มาแล้วก็ ให้มาแล้วก็ ฝากมีตอนนะครับ ครับ ก็คือ 8 หลัก 10 ครับ 8 หลัก 10 ครับ ก็จะมี 81 82 85 แล้วก็ 86 87 81 82 85 86 แล้วก็ 87 ครับผม คือหลัก 8 นี่หลัก 10 หลัก 10 8 หลัก 10 นะพี่น้อง วันนี้มาบน ถ้าเพิ่นใจดีเพิ่นก็สิให้ทั้งบนทั้งล่าง ทั้งบนทั้งล่างเลยใจดี แม่น แต่หลักๆ เน้นๆ เลยก็คือมาบน เน้นหนักๆ คือบน ครับ ตามสูตร แต่กองสลากเพิ่นบ่มีสูตรได้ เพิ่นออกมาสุดตรง ครับ อ่ะ ขอปากกาสีแดงวงกลมหน่อยนะ ให้พี่น้องได้มั่นใจนะครับ แอดกา วงกลมตัวใดครับ วงกลม เอาตัว ตัว 8 มันว่า ครับ เอาวงกลมให้แอดกาว่าตัวใด ให้เพิ่นหมังใส่คักๆ นะครับ หมังใส่คัก หมังใส่คัก เอาปากกาสีแดง บ่รอโค้งสุดท้ายเลยมานี่ เอาเลยมา เอามาได้ไก่กับมาฝากเลย เอา ขีดก็ได้ครับ เอาขีดนะครับเนาะ ครับ ขีดไว้ก่อน ตัวเดียวโคโลเลยมา ครับ ตัวเดียวไปอยู่แม่น 8 อยู่บ่เนาะ 8 เลยเนาะครับ วง ตัวใดเนาะ เอาแล้ว ถือของมักพอดีเลย กระซิบแล้ว ของมักแล้วบ่ ฮะ ถือของมักแล้ว ชัวร์แล้วกระซิบ ครับ มาวันนี้ก็บ่เสียเที่ยว ครับ ครับ จับคู่ให้พร้อม สรุปให้พร้อม ครับ ลอตเตอรี่ไว้ก่อนได้เลยว่า คันฝันดีเดี๋ยวค่อยว่ากันอีกเทื่อนึงครับ ให้ฝันประกอบกันเนาะ ครับผม พร้อมแล้วนะครับ พร้อมแล้วครับ ปึ๊บ ปึ๊บ เอาท่านก่อนเนาะ ครับผม ครับ 81 82 85 86 87 ขีดเส้นใต้คือ 81 เหลือวงกลม ยังวงกลมนี้นะครับพี่น้อง นี่ขีดเส้นใต้ไว้ก่อน นี่ โอ้ย ครับ ครับพี่น้องครับ นี่ครับ แชร์กันไปเยอะๆ นะครับ ขอคนละสามแชร์ อ่ะ มีตัวใดแน่ ใครไม่แชร์จะไม่รวย ใครไม่แชร์จะไม่ถูกหวย มีเลขอะไรบ้าง ของแอดการ์นะครับ วันที่ 1 ธันวาคมนะครับ 68 เน้น 81 82 85 86 แล้วก็ 87 นะครับ ตัวเดียวคอรอคอรอ ผู้ใดมักก็จัดไปตัวเดียวนะครับ เน้นที่ 8 8 หลัก 10 แอดการ์บอก 8 หลัก 10 เหลืออีก 2 งวด สิครบปี ครบปีครับ ครบปี สิเข้าตลอดปี ครับ สิเฮ็ดสถิติไว้แล้ว ครับ ฮะ ตัวเดียวนะครับ ตัวเดียวนะครับ ตัวเดียว อย่าลืม ตัวเดียวไม่ใช่ว่าเข้านะ ตัวเดียวที่เข้ามาคือตัวเดียว ครับ เหลืออีก 2 งวดจะครบปีนะครับ จะครบปี อ่ะ ลองเอาไปพิจารณากันดูนะครับ ลองเอาไปพิจารณากัน ลองเอาไปคิดดูว่า เอ๊ะ ตัวอื่นสิมีหลักใด หลักใดเนาะ หลักร้อย หลักสิบ เอ้ย หลักหน่วย มีหลักสิบแล้วขาดหลักหน่วย หลักร้อย ก็เอามาเพิ่มเติมกันเอา ครับผม อ่ะ นะครับ วันนี้ต้องขอขอบคุณแอดการ์มากๆ เลยครับ ครับ ขอบคุณครับ ขอบคุณครับ สวัสดีครับ ขอบคุณครับ